부디 좋은 것만 보고 좋은 일만 행하여 곁에 있는 행복을 마음껏 즐기며 살기를 바라겠다 사랑한다 아들, 사랑한다 며느리 잘 먹고 잘 살아야 됩니다 싸움하지 말고, 부부싸움 하더라도 친정에 오지 말고 부부싸움 하더라도 술 마시지 말고 알았나? 알았나? 우리 딸, 사랑한다 그리고 우리 사이 사랑한다 행복하게 살아라 당신과 함께라는 것에 늘 감사하며 지금의 설렘을 잊지 않겠습니다 이 마음을 평생 잊지 않고 행복한 가정을 만들겠습니다 감사합니다 감사합니다 감사합니다